তুমি কামিল নিবে? ইয়া, হানিফ ভাই, কই দিয়ে রাখো? না, আমি আইছলাম অনো থুড়া একটা ড্রেসর অনো জিও বদলাইবার লাগি। তুই ইনো কিতা কররে উবাইয়া? না তো ভাইসাব, বইয়া ভাবিয়ার। কিতা ভাবরে? আগামী কাইল ঈদ। ওই, ওই, কাইলকু তো ঈদ নায় নি? ও, আমরা তো ভাই প্রবাস লাইফো আছি রে ভাই, আমরার লাগি কুনু ঈদ আছে নি? কিতা মাতস আর কিতা অয়? ই প্রবাসীর লাগি ঈদ নাই কিলা? ঈদ নাই কিলা, ওটা আমারে বুঝাইয়া দে চাই। কিলা রে ভাই, কও চাইন, ঈদ কিলা আছে, কও চাইন। হায় রে হায়। আচ্ছা, তুই আমারে ওটা বুঝা। তো তুমরা খালি, তুমরার মুখ থাকি খালি হুনি প্রবাসীর লাগি ঈদ নাই, প্রবাসীর লাগি ঈদ নাই। আচ্ছা, তুই গত সপ্তাহ বাংলাদেশো টেকা পাঠাইছত নি না পাঠাইছত না? অয়, পাঠাইছি। হ্যাঁ? পাঠাইছি। তো পাঠাইছো কিতার লাগি? তো তারা কাপড় কিনবার লাগি, ঈদ করবার লাগি। ও, ঠিক আছে, এখানে তারার খুশির লাগি তো পাঠাইলাম বা। তে তুমি যে প্রবাস আইছো, প্রবাস তো তুমি তারার লাগিউ আইছো না নি? তারার লাগি। হ্যাঁ? তে তারার খুশি তোমার খুশি নায় নি? অয়, অয়, আমি তো চাই তারা খুশি থাকতে। তে তারা যেহেতু খুশি করবা, ঈদর কাপড় টাপড়র লাগি তুমি পয়সা দিছো তারারে, তারা যদি খুশি অয়, তে তো তারার খুশি তুমিও খুশি থাকতায়। ইখান ঠিক আছে, তুমি যেখান কইরায়, ইখান ঠিক আছে। তারার খুশি তো আমার খুশি। ইটা আমি মানি, তুমি তারারে ছাড়া এক প্রবাসো আছো বর্তমানে, তারার লগে থাকলে তোমার ঈদটা সুন্দর অইলো নে। ইটা আমি মানিয়া নিমু তুমি যদি ইখান কও। ই যেখান কিন্তু কইও না যেন প্রবাসীর ঈদ নাই। ঈদ নাই কিলা? ঈদ আছে, ঈদ আছে। ঈদ আছে। ঠিক আছে, তো খুশির মাঝে ঈদ আছে, বাট ভাইসাব, কষ্ট লাগে যে সময় একে তারা পাইয়াও কয় পাইছে না। ইটা তো অন্য বিষয় রে ভাই। ইটা যদি ই বিষয়ে যাওয়ার যদি যাও, তো যেন তোরে আগে মনো আছে নি গত ঈদো দেখলে যেন জেডির সামনে দি যেন অনো গিয়া, বাদে ভিতরে গিয়া হামাইয়া যেন কাপড়, বালা কাপড় আতাইয়া থুইয়া ইউজ তুই। হ্যাঁ? তুই কম দামি কাপড় লইলে আর পয়সা পাঠাইয়া দেশ দেশো তারা বালা বালা কাপড় লইতা। তো ওটা অইলো অন্য জিনিস। হ্যাঁ? বা আমার কথা অইলো রে ভাই, নিজেও বাঁচতায়, ফ্যামিলিরেও বাঁচাইতায়। এখন ও যেন কাইলকু ঈদ আইছে, তুই যেন কইরে কাপড় চাপড় বালা লইরে না, ই প্রবাসীর ঈদ নাই। আমার কথা অইলো রে ভাই, তুই ইনকাম কররে, তুই রুজি কররে, ঠিক আছে, তারারেও পালো, তুমি নিজেও তো পালতে অইবো। ঠিক আছে ভাই, তোমার নিজে বালা কাপড় পিন্দো, তুমি ফকিরর লাখান কাপড় পিনতায় এখানে, তুমি টেকা রুজি করিয়া। কিন্তু আমরা ফ্যামিলিরে বেশি না, আমরা ফ্যামিলিরে বুঝাইতে অইবো, ফ্যামিলিরে বুঝাইতে অইবো যে আমি একলা এখানে দিন রাইত 24 ঘন্টা কাম কররাম, হ্যাঁ? তো আর বুঝানিত গেলে রে ভাই, সবটা সকলে তো বুঝে না। না, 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 হ্যাঁ? সকলতে পয়সা বুঝাই এক সময় টাইট দেওয়া, টাইট দিলে সকলেও বুঝ অই যিবো, বুঝছো নি কথা? যাই হোক, কাইলকু তুই ইয়ে করিস, তুই আইস আমার ঘরো। আচ্ছা, হ্যাঁ? আচ্ছা, নামাজ পড়ি আইস। আচ্ছা, ওই, তে আমি যাইতাম, তে তোর ভাবি অপেক্ষা করে, যাই। ওকে, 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 আসসালামু আলাইকুম।